আসসালামু আলাইকুম। আইজা আঁই ঘরর মুসলমানর ফত্যেকটা ঘরে যিবা রান্না অইবো শেয়ার গইজ্জুম। ইবা অইয়্যে দে নিহারি, বাঁরা চট্টগ্রাম ভাষায় আঁরা ইবারে নলা হই। ইবা অনেকে অনেক রহম গরি রান্না গরে, কেউ তেঁতুল দি রান্না গরে, টক টক গরি, কেউ আবার মাংসর মতন গরি রান্না গরে। ছোডোবেলায় অনেকে নিহারি হাইতে যাই হত প্লেট ভাঙ্গি ফেলায়, আঁরাও ভাঙ্গি। তো চলন ইবা কিভাবে রান্না গরি, ইবা অনর লগে শেয়ার গরি। এন্ডে আঁই নলা ধুই হাড়িত বয়াই দি এহন মশলা এড গরি দিয়ুম। এন্ডে আঁই আদা রসুন বাটা এক লগে ব্লেন্ডার গইজ্জি। চার চামচর আড়াই চামচ মতন আঁই আড়াই চামচ রসুন আদা বাটা দিলাম। এন্ডে দিয়ুম দে পেঁয়াজ বাটা 3 চামচ, চার চামচর। এহন এড গইজ্জুম দে আঁই মিষ্টি কুমড়া, ইয়া ব্লেন্ডার গরি ফেলাই। আঁরার গোষ্ঠীর এন্ডে দেখি দি নলার ভিতরে ইতারা মিষ্টি কুমড়া দিয়েনে রান্না গরে, তাই ফুস গরন ইতারা হইয়ে দে নলার ঝোল ঘন অইবার হারনে আঁরা মিষ্টি কুমড়াও ব্যবহার গরি, দিলেও নলাও মিষ্টি মিষ্টি লাগে। তাই আঁইও দি দিলাম। এহন আঁই গুঁড়া মশলা এড গইজ্জুম, এন্ডে দিয়ুম দে 3 চামচ মতো হলুদ গুঁড়ো, 6 চামচ মতো দিয়ুম দে মরিচ গুঁড়ো। কারণ ইবা নাস্তা দি হাইয়ুম, ঝাল এক্কানা হম দি, অনরা যদি ভাতর লগে হাইতে চন, তইলে ঝাল এক্কানা বেশি দিবেন। আর দিয়ুম দে, আঁই ঘরত মশলা যিবা রেডি গরি, ইবা দি দিয়ুম। আরো কিছু মশলা দিয়ুম, ইবা আঁই ঘরত এহন ব্লেন্ডার গইজ্জি, দারচিনি, এলাচি, তেজপাতা, এগিন দি দিলাম। এহন ম্যাগি মশলা দিয়ুম আঁই এক প্যাকেট। ফরিমাণ মতন তেল দি দিয়ুম। নলাত তেল এক্কানা হম দন ফরে, হারন নলাত্তুন তেল উডিবো। এহন আঁই ভাতর হাড়ির দুই হাড়ি ফানি দি দিয়ুম। ফানি দিয়েনে আঁই সিদ্ধ অইতে থাকতুম ততক্ষণ ফইজ্জন্ত, যতক্ষণ ফইজ্জন্ত আঁর নলা সিদ্ধ ন অইবো। এ ফানি এগিন আধা হাড়ি অই যাইবো গই, সিদ্ধ গইত্তে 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 তেল উফরে ভাসি উডিবো। এহন আঁই এক চা চামচর এক চামচ লবণ দি দিলাম। এহন এগিন আঁই ঢাকি দিয়ুম আর সিদ্ধ অইতে থাইক্কুম। নলা আঁর অই গিয়ে গই, এই অইল আঁর নলার ফাইনাল লুক। যারা যারা আঁর ভিডিও দেইখতে লাইগ্গুন, উগ্গো লাইক দি দিয়ুন, আর ভালা লাইলে সাবস্ক্রাইব গরি আঁর ফাশে থাইক্কুন।